안녕하세요. 강미선입니다. 이번 시간은 국가지혜수 단원에서의 핵심 개념 두 번째, 순서와 순서 비교입니다. 자, 5가지의 수에서 이미 순서와 순서 비교에 대해서 알아보았기 때문에 국가지혜수도 같은 패턴으로 간다. 이 정도는 우리가 다 알 수 있겠죠. 자, 그런데 수가 좀 커졌기 때문에 내용도 약간 어렵습니다. 그렇다고 하더라도 100가지의 수나 200가지의 수나 그거에 비해서는 쉽겠죠. 그런데 아이들이 처음 배우는 거기 때문에 우리 어른들이 생각하는 것처럼 그렇게 쉽게 느끼지는 않는다는 거. 물론 어렸을 때부터 계속 세워온 이야기고 순서도 다 비교했겠지만 그래도 우리가 여기에서 교과서에서 배우는 것은 기존의 경험을 굉장히 체계화하고 정리하는 거예요. 그러니까 암묵적으로 잘 해왔다고 하더라도 자, 그것이 체계화되지 않았을 때는 좀 어려울 수가 있습니다. 그런 거 염두에 두고 한번 알아보도록 하겠습니다. 자, 순서와 순서 비교에서는 두 가지 내용을 다룰 텐데요. 자, 먼저 순서, 기준, 방향에 관한 이야기 하고요. 자, 그 다음에 두 번째는 정렬하기입니다. 순서, 기준, 방향에서도 두 가지의 이야기가 진행이 될 텐데요. 첫 번째는 순서와 개수에 관한 거. 자, 그 다음에 두 번째는 기준과 방향에 관한 것입니다. 뭐 이렇게 제목이 딱딱하냐? 그렇게 생각하실 수 있을 것 같아요. 자, 그런데 그렇게 어렵진 않습니다. 순서와 개수라고 하는 것은 무엇이냐면, 이제 예를 들어서, 자, 우리 예쁜 어린이들이 이렇게 있었어요. 어린이들이 1명, 2명, 3명, 너무 친해가지고 이렇게 딱 붙어서 섰어요. 5명, 그 다음에 6명, 7명, 8명, 9명 이렇게 있었습니다. 자, 그랬을 때 앞에서부터 이쪽이 앞이라고 하고 앞에서부터 어떤 어린이가 이제 자기가 몇 번째 섰는지를 이제 찾아보는 거예요. 자, 그런데 이 어린이였어요. 모자를 쓴 어린이를 나라고 우리 아이라고 했을 때는 나다 이렇게 자기 이제 감정이입을 해야 되겠죠. 나라고 생각을 하고 이제 보면은 자, 여기에서 첫째예요. 이 어린이가 첫째, 그 다음에 둘째, 그 다음에 나는 셋째예요. 나는 셋째다. 내가 셋째라고 한 것은 무엇이냐면 예를 들어서 우리가 앞에서 수 개념 할 때 알아보았지만 수를 센다는 것은 하나, 둘, 셋, 넷, 다섯 이렇게 셌을 때 자, 정신적으로 이렇게 일렬로 엮어서 나열을 했잖아요. 그랬을 때 마지막에 5으로 끝났으면 나까지 포함해서 전체 개수가 5개라는 이야기예요. 그렇다면 첫째, 둘째, 셋째라고 했었을 때는 내가 셋째이기 때문에 나까지 포함해서 여기에 있는 사람이 모두 몇 명이란 얘기냐면 3명이란 얘기인 거죠. 내가 셋째이기 때문에 3명이 되는 거예요. 내가 셋째니까 3명. 그렇다면 전체가 9명이었을 때 내 뒤에 있는 사람은 몇 명이 되겠습니까? 전체 9명에서 3명이 나갔으면 여기는 6명이 되는 거죠. 자, 여기에서 제가 말씀드리고 싶은 순서와 개수라고 하는 개념은 내가 셋째였을 때 이 전체 셋째라고 하는 것은 결국은 내 앞에 있는 사람과 나까지 포함해서 3명이라고 하는 개수, 어떤 양을 뜻한다 그런 말씀을 드리고 싶은 거죠. 전체적으로 봤을 때 9명이니까 내 뒤로는 당연히 6명이 있는 거고요. 자, 그럼 위치를 바꾸어서 이렇게 있었어요. 그럼 내가 몇째입니까? 내가 5째니까 나까지 포함해서 5명이고 내 앞에는 4명이 있는 거죠. 나까지 5명이에요. 그럼 내 뒤로는 몇 명 있습니까? 전체가 9명이니까 4명이 있는 거죠. 자, 그리고 내가 여기에 있었다. 그러면 내가 몇째입니까? 첫째, 둘째, 셋째, 넷째, 다섯째, 여섯째, 일곱째. 그럼 나까지 7명인 거죠. 7째니까. 내 뒤로는 몇 명? 그렇죠. 2명. 자, 이렇게 해서 순서 개념하고 어떤 양의 크기 개념이 같이 결합된다고 하는 거. 네, 우리가 한 가지 꼭 알아둬야 되겠습니다. 그 다음에 두 번째는 기준과 방향인데요. 자, 기준과 방향인데 우리가 문제를 풀 때 보면은 이런 말이 있어요. 예를 들어서 8째. 그러니까 문제가 보통 이렇게 박스가 나와 있고요. 박스가 나와 있고 여기에 이제 지시어가 이렇게 있는 거죠. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉 이렇게 있은 다음에 색칠을 하라는 게 문제예요. 8째 이렇게 나와 있고 그냥 다짜고짜 색칠하라 이렇게 되어 있거든요.
대부분의 아이들이 굉장히 잘 풀어요. 첫째, 둘째, 셋째, 넷째, 다섯째, 여섯째, 일곱째, 여덟째 해서 색칠을 잘 합니다. 자, 그런데 여기에 방향이 나와 있지 않았거든요. 그냥 여덟째라고 했지 왼쪽에서부터 시작을 하라는 건지 오른쪽에서부터 시작을 하라는 말이 없었습니다. 그런데 우리 아이들 어쩜 이렇게 문제를 잘 풀까요? 그것은 암묵적으로 왼쪽에서부터 오른쪽 방향으로 간다는 것을 전제로 했다는 거 아이들이 안 거죠. 어떻게 알았어요? 경험에 의해서 안 거죠. 항상 이런 식으로 했으니까. 자, 그래서 여기에서 여덟째라고 했을 때는 뭐가 우리가 전제가 되어 있는 거냐면 왼쪽에서부터 시작한다는 것. 왼쪽에서 시작해서 오른쪽으로 간다는 것이 전제가 되어 있습니다. 그런데 뭐 창의력 문제 그런 데서는 또 여덟째라고 하는 것이 왼쪽에서 봤었을 때 여덟째는 여기지만 오른쪽에서 봤었을 때 여덟째 여기이기 때문에 두 가지가 다 될 수가 있다. 이렇게도 나올 수가 있는 거예요. 왜냐? 기준이 어디라고 말을 안 했기 때문에 두 가지 기준에 대해서 다 생각할 수 있어야 창의력이 높은 거다. 또 이렇게 주장하는 거죠. 그럼 아이들 당황스럽잖아요. 아무 말이 없었을 때는 이게 답이었는데 어떨 때는 이것도 답이고 이것도 답이어야 된다라고 말을 하니까 자, 그렇습니다. 여기서 요령이 많이 생겨요, 아이들이. 아, 교과서 문제에서는 왼쪽을 첫 번째로 하고 가다가 그다음에 좀 다른 이상한 형태의 문제 있을 때는 두 가지를 다 생각해야 되겠구나. 이렇게 요령을 배우는 아이들도 있습니다. 그런 요령을 가르치면 안 될 것 같아요. 제 생각에는 이런 문제에 있어서도 항상 기준이 어디에 있는지를 밝혀야 된다고 생각을 합니다. 그리고 문제지나 교과서 익힘책이 이런 식으로 안 나와 있다고 했을 때 우리가 안 나와 있지만 왼쪽이 첫째였기 때문에 그렇다라고 하는 이야기를 해주는 거죠. 원래 그랬는데 생략되어 있는 거다라고 이야기를 해야지 말 안 해도 네가 알아야 된다 이렇게는 말하지 말았으면 좋겠습니다. 너무 심각한 얘기를 해갖고 막 인상을 쓰고 있는데 네, 순서에서는 가장 중요한 것이 어느 쪽에서 시작해서 어디로 가는지가 중요하다. 그 말씀을 드리려고 그렇습니다. 자, 오늘의 하우메스 뭡니까? 오늘의 하우메스는 여기에서는 여기다 쓸까요? 오늘의 하우메스는 우리가 어디에서 시작하고 자, 어디에서 시작하고 그 다음에 어느 쪽으로 가는지가 굉장히 중요하다. 그것을 밝혀줘야 된다라고 하는 이야기입니다. 자, 그 다음에 정렬하기. 정렬하기는 말 그대로 순서대로 나열하는 거예요. 정렬할 때는 몇 가지 방법이 있냐면 두 가지 방법이 있죠. 자, 첫 번째 뭐가 있습니까? 네, 큰 수부터 차례대로. 큰 수부터 차례대로 이렇게 정렬하는 방법이 있고 두 번째는 작은 수부터 차례대로 이렇게 있겠죠. 자, 그러면 큰 수부터 차례대로라고 하는 거는 다른 말로 말하면 뭡니까? 점점점 작아지는 거죠. 그러니까 작아지는 순서로 이 말하고 같고 작은 수부터 차례대로 하면 가장 작은 수가 있고 점점 커지는 거기 때문에 점점 커지는 순서로 이렇게 되겠죠. 여기에서 큰 수부터에서는 큰 수가 시작이라는 거고 큰 수가 시작이라는 거죠. 가장 큰 수가 시작이니까 그 다음은 작아진다는 거고 여기 작아지는 이라고 하는 것은 방향을 말하는 거죠. 점점 그 순서가 작아진다라고 하는 거 시작점이 아니라 관계를 말을 하는 거죠. 여기에서는 작은 수가 시작이고 작은 수부터 차례대로라고 하는 것은 점점 커지는 순서니까 이건 수들 사이의 관계가 점점 커지는 것이다. 자, 그렇게 말을 할 수가 있겠습니다. 그럼 예를 들어서 여기에서 보시면 여기에서 뭐 우리가 정렬을 하라 그랬는데요. 뭐 이런 수들이 있었습니다. 그러면 이 수가 있었을 때 이거 정렬을 하는데 이제 요구가 두 가지가 있는 거죠. 큰 수부터 차례대로 그리고 여기에서 가장 큰 수가 있고 그 다음에 두 번째, 세 번째. 자, 이렇게 되어 있는 거고요. 이번에는 작은 수부터 차례대로라고 했었을 때는 가장 작은 수가 오고 그 다음 수가 오고 그 다음 수가 오고 이렇게 되겠죠. 자, 여기에서 아이들이 큰 수부터 차례대로라고 하는 것을 어려워하진 않는데 이것이 말이 바뀌었을 때 작아지는 순서로라고 했을 때 그 작아지는 이라고 하는 것이 앞에 이런 말이 나오니까 작은 수를 먼저 써야 되는 게 아닌가 이런 생각을 할 수가 있다는 거예요. 근데 우리가 어떻게 되든지 간에 그 상황을
근데 나이가 많은 사람들은 이렇게도 해석해보고 저렇게도 해석해보고 그래도 어쨌든 같은 이야기다라고 하는 걸 알 수가 있겠지만 아이들은 그렇지가 못하기 때문에 큰 이 있으면 큰 수, 작이 있으면 작은 수 이렇게 생각할 수가 있어요. 자, 이거는 그렇지 않다는 거를 이제 여러 번 경험을 통해서 알게 해줘야 되겠죠. 자, 그렇습니다. 이렇게 해서 이제 우리가 순서와 순서 비교에 관한 그런 개념 설명에 대해서 알아보았고요. 그 다음에 이것이 어떻게 활동을 통해서 조금 더 강화가 될 수가 있는지. 자, 아이한테 질문하는 것도 굉장히 중요하잖아요. 질문을 할 때 예측하죠. 아이가 어떻게 대답을 할 것이다. 그런데 의외의 대답을 할 때가 있어요. 그리고 또 뭐라 그래야 되죠? 우리가 이제 전혀 생각하지 못했었던 그런 반응 왔었을 때 대처하는 거에 대해서 준비가 안 돼 있을 때는 좀 여러 가지로 혼란스럽습니다. 그런데 아이가 대답하는 거 상관하지 않고 막 스스로 생각했었던 질문들을 막 그냥 순서대로 물어보는 분들이 계셔요. 그러면 소통하는 게 아니잖아요. 자, 우리는 항상 준비가 되어 있는 교사가 돼야 되고 주고받으면서 이야기를 해야 됩니다. 자, 제가 말씀을 드리는 게 무슨 얘기인지 이제 동영상을 보시면 조금 더 분명해지실 텐데요. 자, 먼저 내용에 대해서 알아보겠습니다. 활동으로 개념 익히기의 제목은 오징어 놀이예요. 물론 그 생선가게에서 방금 사온 미끌미끌한 오징어를 가지고 놀 수도 있겠지만 여기에서는 그냥 그림을 갖고 놀았습니다. 자, 목적은 순서 알기. 자, 여기에서 순서를 안다는 것은 몇째인지를 안다는 거, 그리고 기준이 어디에서 시작을 한다는 거, 어느 방향으로 가는 거, 그걸 다 아는 것이 바로 순서 알기가 되겠죠. 자, 그러면 여기에 어떤 순서로 또 이 활동이 진행이 되는지 궁금하시잖아요. 자, 그러면 먼저 영상을 보시겠습니다. 자, 여기에 뭐가 있네. 이게 뭐야? 오징어. 오징어 몇 마리 있나 한번 세봐봐. 한 마리, 두 마리, 세 마리. 그게 끼우는 거 오징어? 다섯 마리, 여섯 마리, 일곱 마리, 여덟 마리. 와, 오징어가 8마리가 있네. 자, 그런데 그 중에 한 오징어한테 이렇게 표시를 했어요. 자, 이게 이경이가 네. 찜해놓은 그 오징어야. 이경이가 좋아하는 오징어야. 네. 자, 근데 이 오징어들이 줄을 쓰려고 해요. 자, 이경이 오징어라고 부르자. 이경이 오징어가 몇째 자리에 있어요? 첫째 자리. 오, 이경이 오징어가 첫째 자리에 있네. 그럼 이경이 오징어가 5째 자리에 있으려면 어떻게 해야 되지? 이경이 오징어가 5째 자리에 있게 해주세요. 첫째 자리에 있으니까. 이경이 오징어가 자리를 바꿔. 5째 자리로. 그러면 되겠다. 그럼 이경이 오징어 몇째 자리에 있어요? 5째 자리. 이경이 오징어가 이번에 몇째 자리로 갈까? 첫째 자리. 첫째 자리? 첫째 자리 너무 좋아하는 거 아니야? 그 다음 이번에는 이경이 오징어가 셋째 자리에 가게 해주세요. 셋째 자리에. 그러면 되겠네. 자, 그런데 이경이 오징어가 여기로 갔어. 그럼 몇째야? 꼴찌. 꼴찌? 몇째? 여덟. 네, 8째. 그 다음에 여기에 오면, 이렇게 오면 몇째가 되죠? 여섯째. 어디에서부터 6째야? 여기에서부터 6째야? 여기에서. 그래요? 자, 이경이 오징어가 여기에 있는데, 이경이 오징어가 뭐라고 그랬냐면, 난 첫째다 그랬어. 이게 꼴찌야, 첫째야? 이쪽을 앞으로 하면 첫째. 이쪽을 앞으로 하면 첫째예요? 근데 만약에 이쪽을 앞으로 하면? 꼴찌. 꼴찌. 그렇구나. 자, 오징어들이 이렇게 설 수도 있어요? 이렇게? 오징어가 이렇게 설 수도 있어? 이렇게 쓰자. 자, 그러면 만약에 이렇게 있었으면 이경이 오징어는 몇째예요? 7째. 어디에서부터? 앞에서부터. 위에서부터? 여기서부터 첫째, 둘째, 셋째, 넷째, 다섯째, 여섯째, 일곱째. 얘가 8째지? 근데 만약에 아래에서부터 따지면 여기 둘째. 우리가 아파트라고 생각하면 1층이고 그 다음 몇 층이야? 2층. 밑에서부터는 몇째라고요? 둘째. 그러면 몇째인지 얘기할 때 어디에서부터 이런 말 해야 돼? 그냥 무조건 얘기하면 돼요?
어떻게 얘기해야 될까? 휴지에는 오징어가 여기를 앞으로 하면 둘째고 표시를 해서 여기를 앞으로 하면 일곱째다. 아, 그렇게 말을 해야 되겠지. 어디가 첫 번째인지 얘기해 줘야 되겠지. 네. 응. 자, 그러면 이경이가 한번 만들어 봐. 이경이 오징어가 오른쪽에서 셋째 자리에 있어요. 오른쪽에서 셋째. 자, 오른쪽에서부터 몇째? 첫째, 둘째, 셋째. 왼쪽에서부터는 몇째야, 이 상태로 보면? 여섯째. 여섯째? 자, 잘했어요. 네. 잘 보셨습니까? 아이가 오징어를 맨 처음에 셀 때 그 오징어 축이 깨는 것처럼 굉장히 그 현실감 있게 잘했어요. 아마 엄마랑 그 시장을 자주 가는 어린이였었던 것 같습니다. 어떤 어린이들 중에 특히 남자 어린이들은 전혀 몰라요. 그 생활 속에서 엄마랑 같이 장을 본다거나 그렇게 참여를 별로 안 하기 때문에 그런 것 같아요. 물론 다 그런 건 아니지만 비교적 남자아이들은 이런 문제에 약하다라고 하는 것 좀 아셨으면 좋겠습니다. 그러니까 그 오징어가 어떻게 꿰어져 있는지 모른다는 그 말씀이지 개념이 없다 그런 건 아니에요. 자, 활동 순서를 보시면 먼저 오징어 수를 셌죠. 오징어 수를 세고 나서 그 다음에 가로로 정렬을 했습니다. 가로로 정렬을 했고요. 그 다음에 두 번째는 세로로 정렬을 했습니다. 자, 가로로 정렬했다는 건 무슨 말씀이냐면 이 가로 순서에서 왼쪽에서부터 시작해서 오른쪽으로 갈 수도 있고 오른쪽에서 시작해서 왼쪽으로 갈 수도 있다는 얘기예요. 만약에 왼쪽에서가 첫 번째로 됐었을 때는 첫째, 둘째, 셋째, 넷째, 다섯째가 될 것이고 오른쪽이 첫 번째였을 때는 첫째, 둘째, 셋째, 넷째, 다섯째가 되는 거죠. 자, 이쪽에서 시작할 수도 있고 이쪽에서 시작할 수도 있었습니다. 그 다음에 세로 정렬을 했는데 세로 정렬도 마찬가지죠. 여기에서 점점 내려가는 순서로 첫째, 둘째, 셋째, 넷째, 다섯째 이런 거는 보통 성적표가 그렇죠. 위에 뭐 1등, 2등, 3등, 4등 해서 1등이 위로 올라가잖아요. 그런데 제가 활동에서 보여드린 것처럼 예를 든 것처럼 아파트는 1층이 아래에 있어요. 그러면 1층, 2층, 3층, 4층 이런 식으로 해서 순서가 위로 올라가면서 점점 커집니다. 세는 말이 커진다는 거죠. 그래서 여기를 기준으로 해서 위로 갈 수도 있고 위를 기준으로 해서 아래로 올 수도 있습니다. 기준은 두 가지가 될 수가 있다라고 하는 것을 항상 가로로만 하는 경우가 많이 있는데요. 여기서 세로로도 해서 아이들이 좀 알기 쉽게 그렇게 했습니다. 자, 그리고 이제 활동에서 사용한 오징어로 직접 말씀을 드리면 이제 오징어가 이렇게 있었는데 제가 아이한테 질문을 한 게 있었어요. 여기에서 이경이 오징어가 어디에 있니? 그렇게 말을 하면서 네, 자, 이경이 오징어가 어디에 있니라고 하면서 오징어가 맨 끝에 있었을 때 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟 이렇게 있으면 맨 끝에 있었을 때 자, 이 이경이 오징어가 나는 첫째야라고 이야기를 했으면 그것은 옳은 말이냐 그른 말이냐라고 물어봤습니다. 자, 그랬을 때 아이가 뭐라고 얘기를 했냐면 그 전에는 계속 왼쪽에서부터 셌었거든요. 그랬더니 만약에 이쪽에서 시작을 하면 이것은 첫째예요라고 이야기를 했잖아요. 예, 이 아이는 기준에 따라서 순서 세는 방향이 달라진다는 것을 그러니까 순서가 달라진다는 것을 확실히 알고 있었던 거죠. 그런데 이렇게 질문을 했을 때 이 오징어가 나는 첫째라고 이야기를 했을 때 이게 맞는 말이야 그런 말이야 라고 했을 때 멈칫하는 어린이가 있어요. 멈칫하거나 걔는 아닌 것 같아요. 걔는 꼴찌예요 라고 주장하는 어린이가 있거든요. 그러면 똑같은 질문을 했는데 그렇게 반응을 보이는 어린이에 대해서 우리 어떻게 생각해야 될까요? 그 어린이는 방향을 한 가지 방향으로만 아는 거예요. 여기서부터 세는 것만 알고 이쪽에서의 경험이 별로 없었던 거죠. 자, 그런 어린이한테는 그러면 여기 선생님이 있었는데 그 선생님이 이쪽에 있었을 때는 넌 첫째지 하고 뭐 이렇게 돌려서 오징어가 이쪽을 방향을 보는 걸로 돌려서 한다든가 해서 그 방향에 대해서
여기가 앞인 거, 제일 앞으로 가는 거잖아요. 이거 막 바다도 그려주고 해가지고 방향에 대해서 경험할 수 있게 해주시면 좋습니다. 교사는 한 가지 질문을 준비를 했는데 아이가 답을 말하는데 약간 시간이 걸릴 수도 있고 또 제대로 말을 할 수도 있어요. 그걸 통해 갖고 우리는 아이의 머릿속에 들어가서 이 아이가 어디에서 곤란을 겪고 있구나, 아니면 이 개념 정도는 얘가 좀 잘 정리가 되어 있구나라고 하는 걸 알아야 되는 거죠. 그냥 맞고 틀리고의 문제가 아니라 거기에 대해서 우리가 아이들에 대한 정보도 얻을 수가 있습니다. 자, 이렇게 해서 가로 정렬, 세로 정렬하는 그런 내용에 대해서 알아보았는데요. 이 활동을 통해서 우리가 얻어야 되는 하우메스, 뭐가 있습니까? 하우메스 이렇게 해야 되는데, 네, 뭐가 있습니까? 거기에서는 순서는 기준에 따라 변한다. 순서는 기준에 따라 달라진다, 이렇게 얘기할 수가 있겠죠. 자, 여기에서 가장 중요한 게 뭡니까? 기준에다가 별표. 아이한테 기준이라고 하는 용어를 지도할 필요는 없는데 어디가 첫 번째인지, 어디에서부터 시작하는지는 꼭 알려주셔야 되겠습니다. 자, 이렇게 해서 우리가 이제 핵심 개념이 무엇인지 활동으로 개념을 익히는 그런 내용, 어떤 놀이가 있는지에 대해서 알아보았는데요. 자, 그러면 이번에는 이제 문제를 풀어야 되겠죠. 이제 아이가 좋아하는 문제집 가지고 이 단어, 지금 배운 주제에 해당하는 문제를 풉니다. 자, 풀고 나서 아이가 푼 걸 가지고 이제 아이의 머릿속에 한 번 더 들어가 봐야 될 것이고, 아이가 만약에 오답을 말을 했으면 제대로 설명을 하는 방법을 또 우리가 익혀야 되겠죠. 자, 이번에는 오답 분석하고 설명하기입니다. 자, 문제를 한번 읽어볼까요? 놀이기구 앞에 줄을 섰습니다. 내가 앞에서 셋째, 뒤에서 여섯째에 있다면 줄 서 있는 사람은 모두 몇 명입니까? 자, 여기에서 보시면 줄 서 있는 사람은 모두 몇 명입니까? 라고 물어봤는데, 네, 오답, 뭐가 있을까요? 어린이가 이 문제를 읽고 나서는, 앞에서 셋째, 뒤에서 여섯째, 그러면 이미 3+6 같은 경우로 아는 어린이들이 많이 있을 경우에 그 아이들은 또 9라고 대답을 하는 경우가 있어요. 9. 셋하고 여섯을 더하면 9가 나오지. 그러니까 모두 9명입니다. 라고 이야기를 할 수가 있거든요. 자, 한번 실제로 그런지 알아볼까요? 자, 우리의 설명법. 보면, 내가 앞에서 셋째 그랬습니다. 내가 앞에서 셋째. 그럼 여기가 앞이에요. 앞에서 하나, 둘, 셋. 자, 내가 여기에 있었습니다. 자, 그런데 여기에 있었는데 뒤에서 봤을 때는 몇째라고 했냐면 앞에서는 셋째인데 뒤에서 봤을 때 여섯째라고 했어요. 자, 뒤에서 봤을 때 여섯째면 내가 여섯째가 되는 거죠. 그러면 여기에 다섯째가 있고 넷째가 있고 셋째가 있고 둘째가 있고 첫째가 있겠죠. 자, 거기에 해당하는 어린이들이 이렇게 있을 것입니다. 자, 이렇게 하고 나서 자, 그러면 앞에서 했을 때 여기가 놀이기구가 서 있고 우리가 다 줄을 서 있으니까 여기가 앞이거든요. 앞에서 첫째, 둘째, 셋째. 앞에서 셌을 때는 셋째고 뒤에서 셌을 때는 첫째, 둘째, 셋째, 넷째, 다섯째, 여섯째니까 자, 이렇게 된 거죠. 그러면 모두 몇 명이 있습니까? 한번 세어볼까요? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 9명이 아니고 몇 명이었죠? 네, 8명이었죠. 정답은 8명. 아이들한테 이런 설명을 하실 때 지금 우리가 설명하는 방법은 그림을 이용하는 방법이었어요. 이게 그림을 이용하는 방법인데 설명을 할 때 자, 기준이 여기에 있으면 첫째, 둘째, 셋째 하고 나서 뭐라고 얘기했습니까? 제가 셋째이면서 여섯째니까 얘는 이쪽에 셌을 때 여섯째니까 6, 5, 4, 3, 2, 1 해가지고 동그라미를 그려서 전체가 8명이라고 하는 것을 알자라고 설명을 드렸는데요. 아이들이 이런 문제에서 가장 어려워하는 개념이 무엇이냐면 내가 셋째이면서 동시에 여섯째라고 하는 사실이에요. 내가 셋째이면서 동시에 여섯째. 여기에는 어떤 개념이 들어가 있냐면 나는 우리 엄마가 봤을 때는 착한 아이인데 우리 선생님이 봤을 때는 좀 말썽꾸러기야. 그럴 수도 있잖아요. 똑같은 사람인데 어떻게 보면은 이렇게 보이기도 하고 저렇게 보이기도 합니다. 그런 두 가지를, 그러니까 하나를 봤는데 다른 두 가지 관점에서 본다고 하는 것이 이 또래 아이들한테 쉽지 않습니다. 그렇기 때문에 여기에서 그냥 6은 6이고 3은 3이다. 그리고 6하고 3이 있으니까 이렇게 더하면 된다라고 생각할 수가 있다는 거예요. 이 문제는 결코 쉬운 문제가 아니고 따라서 아이들한테 설명을 할 때 나는 한 명밖에 없는데 이쪽에서 봤을 때랑 이쪽에서 봤을 때는 순서가 달라질 수 있다라고 하는 것을 반드시 강조를 해야 되겠습니다. 자, 이렇게 쉬운 문제를 너는 틀려? 너 뭐 좀 이상한 거 아니니? 그런 말을 절대로 하면 안 돼요. 쉽지 않습니다.
자, 이렇게 해서 오답 분석과 설명하기를까지 마쳤고요. 그러면 지금부터 우리가 지금까지 했었던 내용들에 대해서 다시 한번 정리하겠습니다. 자, 핵심 개념 설명하기에서 순서, 기준, 방향에 대해서 알아보았는데요. 지금 오답 분석에서 보니까 순서와 개수, 그 다음에 기준과 방향이라고 하는 게 굉장히 중요하구나 라고 하는 걸 좀 아셨을 것 같아요. 조금 더 와닿으셨을 것 같은데 그런 내용 앞에서 살펴보았고요. 정렬을 할 때 큰 수부터 차례대로 정렬할 수도 있고 작은 수부터 차례대로 정렬할 수도 있는데 이때 이 말 말고 작아지는 순서대로 나열하라거나 커지는 순서대로 놓아라 이런 말이 있을 때도 해석할 수 있어야 된다는 거, 해석을 못한다고 하면 설명을 해줘야 된다는 거 말씀을 드렸습니다. 그 다음에 활동으로 개념 익히기에서는 아이한테 어떤 질문을 했을 때 그 질문을 통해서 아이가 순서 개념을 가지고 있는지 없는지 또 알아낼 수가 있고 그러니까 가로로 정렬하는 거하고 세로로 정렬하는 두 가지 방법이 있다는 말씀을 드렸습니다. 그리고 오답 분석과 설명하기에서는 똑같은 아이가 앞쪽에서 봤었을 때 왼쪽에서부터 봤었을 때 셋째고 오른쪽에서 봤었을 때 여섯째일 수가 있다는 거, 여기에 들어있는 개념은 동시에 두 가지 관점에서 봐야 되는 그런 내용이 들어있기 때문에 아이들한테 쉽지 않다는 거, 설명을 할 때는 그림을 사용해서 설명을 하는 것이 비교적 쉽다는 거, 그런 말씀을 드렸습니다. 자, 이렇게 해서 9가지의 수에서의 핵심 개념 두 번째 순서와 순서 비교에 대해서 알아보았는데요. 자, 지금 보여드린 활동, 이런 활동을 한번 해보셔도 좋고 아이가 어느 만큼 개념이 들어있는지를 한번 여러 가지 각도에서 알아보셔도 좋을 것 같습니다. 아이를 진단하는 것은 아이들을 잘 지도하기 위한 첫 번째 우리가 꼭 갖추어야 될 준비 과정이라고 보시면 더 좋겠습니다. 자, 그러면 지금까지 수고 많으셨고요. 다음 시간에 뵙겠습니다. 안녕히 계세요.